ห่อหางบ่แกว่งเว้ย เพิ่น ห่อหางบ่แจ้ง ห่วย แล้วก็ยืนไปบ่เป็นคือกันเว้ย เดี๋ยวหาพระในวัดก็บ่เห็นจักรูป มาก็รูปเข้ามา คิดเห็นคำพ่อใหญ่ปุงบอก คิดขึ้นมาไว้ จำบ่ได้เด้ มันเป็นจั่งซั้น มันยังจำบ่ได้ เป็นเด็กน้อย ว่าถ้าหมาแล่นใส่ เหลียวเบิ่งตามัน นั่งลง ยกมือสองนิ้วแล้ว ยิงมันโลดหั่นนะ มันถอยไปพอดี ถอยไป เฮ็ดจั่งซั้น หยุดคราวหนึ่ง ถอยไป โอ้ ว่ะ ธรรมดาปานใดตั๊วนี่ คำสอนของพ่อของแม่นี่ว่ะ ยามคับขันมามันใช้ได้หลายเติบตั๊วนี่ว่ะ ครบรอบแม่ใหญ่มา เพิ่นตายมื้อนี้บ่ เฮามาบำเพ็ญสามคืนเด้เนาะ มื้อ จั่งว่าเห็นมันเด้งขึ้นมาว่า 26 อาจารย์แสงมาเทศน์บ่ บำเพ็ญกุศล งานแม่ใหญ่มา อาจารย์แสงมาเทศน์ จะว่าคุยกับพ่อใหญ่ฟองอยู่ เพิ่นว่าหากเพิ่นตายนี่ เขากินกันซะก่อนอยู่บ้าน ยังว่าเข้าวัด ห้วย เขาตั้งกติกาใหม่แล้วเด้ว่า ถ้าตายแล้วเอามาโลด สิเฮ็ดให้ดีอยู่ เป็นหยังจั่งบ่อยากบำเพ็ญอยู่บ้าน มันห้ามพวกกินเหล้ายาก ยามเอาศพมานะ พี่น้องมันตาซุมซุซุมซิ ย่างสะลึมสะลือมานะ เขามานำงานศพ เก่งเด้พวกจั่งซั้น เขาก็บ่แม่นเขาขี้ร้าย เขาเก่งคือหยัง มันบ่ฟังกันเด้ เขาว่าเฮาโง่พร้อมมันแหละ ความปรารถนาดี บ่อยากให้ลูกหลานหลงเสพของเมาของดอง ดื่มเหล้า ดื่มสุราเด้ บ่ทันตายก็เป็นบ้าเด้ ตายไปตกนรกอยู่จักเป็นหมื่นภพหมื่นชาติพุ้นแหล้ว เกิดขึ้นมา บิดจากขุมนรกมาก็ยังมาเป็นเปรตอีก จั่งได้มาเกิดเป็นคน เป็นสัตว์บาด เกิดเป็นหมาก็เป็นหมาบ้านั่นแหละ น้ำลายฟูมปากอยู่หั่นนะ ไปบ้านใดเขาก็ไล่ฆ่า หมาบ้าก็ย้าน ถ้าเกิดเป็นคนก็เป็นคนบ้า มันบ่เต็มเต็งตั๊วบักนี่ เพิ่นว่ามันสามสลึงพุ้นนะ บักสามสลึงนี่ก็บ่เต็มเต็ง บักหกสลึงว่ามันสิดีบ่แม่น ก็บ่เต็มเต็งคือกัน หกสลึง โทษของการดื่มสุรา มันพวกแม่ญิงบาด ไปกินไปฟ้อนในวัดนั่นบาด โอ้ย เกิดขึ้นมาเป็นคนก็บ่จักเท่าใดลูกแล้วบาด ลูกผู้หนึ่งกับผัวผู้หนึ่ง ลูกผู้หนึ่งกับผัวผู้หนึ่งไปแล้วบาด โทษมันเป็นจั่งซั้นเด้ เป็นคนบ้าคนบอไปแล้ว ผู้หญิงบ้าเป็นตาละนาย อาตมาเป็นเด็กน้อย ผีบ้าผู้หญิงก็คนรุ่นๆ นี่ล่ะ มันไปนอนอยู่ศาลา หม่องศาลาก็หม่อง อบต. บ้านโนนคู่มื้อนี่ล่ะ เทศาลาขึ้นหั่น ค่ำมาพวกพ่อลูกพ่อเมีย โอ้ย มันสิไปเอามัน โอ้ย บ้าก็ยังบ่เว้นมันเนาะ เป็นเด็กน้อย มันยังจะคิดเด้ตอนนั้น โอ้ย มันเป็นบ้า น้ำบ่อาบก็ยังบ่เว้น บ่อันนี้มันเนาะ ว่า พิจารณาเบิ่ง จั่งว่าสิเอาม่วนบาทหนึ่งบาทเดียวมันก็ม่วนได้อยู่ติ แต่ว่าจักมันเป็นไปจั่งใดแล้ว ชีวิตเฮา สิมาเว้าให้ฟังเมื่อวาน ไฮ่นาสาโทมันก็ป้อมข้อยได้เบิดเด้ ขวดเหล้าบ่ยังเด้ เบิดเสี้ยนมาไคแหน่ ยังมีพี่มีน้องพอได้เบิ่ง เบิดหม่องไปก็ยู้เข้าวัดเท่านั้นแหล้วบาด โกนหัวใส่ผ้าเหลืองเท่านั้น พอได้เฝ้าวัดให้เขา เฮ็ดจั่งใด๋ขายกินเบิด บ้านเฮือนก็แตกหม้างพังเพ เมียไปทาง ลูกไปทาง ซ้อนเซาะอยู่จั่งซั้น บวชเลี้ยงชีพเจ้าของพอได้หากินไปซั้นติ อาศัยผ้าเหลืองพอได้กินไป สำคัญอยู่เด้ เรื่องของมันนี่ก็ได้ เว้ามันก็บ่ฟังดอก มันมัก ลูกหลานมัก มันก็ว่ามันเป็นถืกของเขา ซุมโบก ซุมไฮโลกับ เฮาไปบอกไปสอนมันก็ว่ามันบ่แม่น มันว่า มันก็ว่าเฮาติโง่ มันก็ว่าเฮาติโง่ มันมักไปจั่งซั้น นี่คือกันเด้อ ก็ยังมีแม่ใหญ่ตึงสาร บ่ได้เต้าพี่เต้าน้อง คิดย้อนระลึกนึกเห็นผู้มีคุณ ผู้อุปการะเลี้ยงดูมา ครบรอบปีก็ยังเต้าเอาพี่เอาน้องมาทำบุญ ทำให้มันง่ายบ่ยาก บ่ได้ไปให้สัตว์เล็กสัตว์น้อยตายนำ บ่ได้ไป เป็นฆราวาส เวลากินมันหลายอยู่ดอก เวลาสนุกสนานมันหลายอยู่ดอก เวลาสิเอาบุญให้มันเป็นบุญแหน่จั่งซี้นะ คิดเห็นผู้มีคุณมีเลี้ยงดูเฮามา เก่งเด้ สองเฒ่า พ่อใหญ่บุญ แม่ใหญ่มา ลูกเต้าว่าเรียนหนังสือจบสูง หากินหาอยาก มีเงินมีทองก็บ่เก่งส่ำลาวเด้ เก่งตั๊ว หานาไว้ให้ลูกเบิดคู่คนเนาะ สารเนาะ สิว่าจั่งใด๋ บ่มีผู้ใดได้ซื้อนาเพิ่มเด้ มีแต่อยู่ดินลาวหาไว้ให้เท่านั้นเด้ ผู้บ่ยังก็คือผู้ขายกินเท่านั้น เพิ่นก็บ่ได้ว่าหรอก แต่เพิ่นยัง มันบ่มี มันก็ขายกินไป ตามเหตุตามปัจจัยมัน สมบัติผลัดกันชมไปนะ ขนาดหลงไปทางนั้นมันบ่ยัง หลงไปทางเหล้า ทางการพนันบ่ยัง มีบ่ นาผืนนี้เราซื้อมาเพราะเงินเราเล่นไฮโล มีบ่ บ่มี บ้านหลังนี้เราสร้างมาเพราะเรากินเหล้ามา มีบ่ บ่มี มีแต่เบิดไปนำไฮโล เบิดไปนำเหล้า เบิดแล้วก็เสียสุขภาพพร้อม เซาะๆ แซะๆ กินเข้าไปคักๆ ลูกเมียก็บ่เอาแล้ว เขาบ่อยากให้อยู่ร่วมกันแล้ว ลูกเมียก็ได้ คนบ่มีศักยภาพเนาะ พ่อดอนเนาะ หนี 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 อย่ามาใกล้ หนี หนี ก็แวะเขายามใดเขาก็ไล่หนี หนี หาอยู่บวชพุ้น ก็ว่า หันหน้าเข้าวัดตาพังยาวๆ พุ้นน่ะ บาด พระพุทธศาสนาเพิ่นให้โอกาสคน ส้มเซาะส้มแซะ เมาเหล้า ลูกเต้า ลูกเมียบ่เอา แต่ว่าพุทธศาสนาเพิ่นก็เอาอยู่ เก็บไปเลี้ยงไว้ พอได้เบิ่ง บัดยามเพิ่นแข็งแรง เก่งกล้า โอ้ย เพิ่นมาสิมักวัด มันไปบ่รอด มาบ่เป็น ลูกบ่เอา เมียบ่เอา พุทธศาสนาเพิ่นก็เก็บไปเลี้ยงไว้ เลี้ยงไว้ซ้ำตาย ย้อนเหล้านี่แหละ ย้อนการพนัน ทางเสื่อมตั๊วเพิ่นว่า ในทางพุทธศาสนาเพิ่นเอิ้นทางเสื่อม บ่ทันตายก็เป็นบ้าเลย ย่างแต่ตะเว็นบ่ทันขึ้น ย่างเว้าผู้เดียว ปานหมู่ 9 หมู่ 10 พุ้นแหล้ว ว่าซั่นซะ จั่งว่าบัดยามเฮายังมีสติปัญญาอยู่นี่ เข้าวัดให้มันรู้จักวัด เข้ามาก็ฟังเบิ่ง บ่ได้เว้าให้เชื่อดอก เว้าให้ฟังนะ ถ้ามันดีก็เฮ็ด ถ้าบ่เห็นโทษ เพิ่นบอกเห็นโทษมันนะ ถ้าเฮาบ่เห็นโทษมันก็บ่จักแล้ว ลางเทื่อจัดงาน โอ้ย จะมันจัดใหญ่ พระก็บ่ได้กราบจักเทื่อ คันไปงานศพคนตายก็บ่ได้ฟังเทศน์ฟังธรรมจักเทื่อ งุ้มได้อยู่นำเหล้าพุ้น พระไปเทศน์แหน่ เพิ่นฮ้ายพระอีก เทศน์โดนแล้วเพิ่นว่า เทิงได้สิลงเพิ่นว่า ว่าไปจั่งซั้นอีกนะ พระก็ถือว่าเมตตาเพิ่นว่า อยากให้รู้จัก อยากให้เห็นโทษของการเฮ็ดผิด ของการทำบ่ถูก ก็พยายามบอก พยายามชี้แนะ พยายามให้เห็น แต่มาโทษฮ้ายพระอีก โอ้ จักสิว่าจั่งใด เขาก็ว่าเขาคักคือกันเด้อ สิเอาคนเข้าหาศีลหาธรรมนี่บ่แม่นธรรมดาไป ถ้าเฮาบ่เก่งบ่เก่งนี่จั่งมาห้าม แต่ก่อนก็เอาศพสิมาเผาอยู่นี่ ญาติพี่น้องคุ้นเคย บำเพ็ญอยู่บ้าน เอามาเผา มันห้ามบ่ได้ บัดพวกมานำศพแห่มานะครับ เมาทั้งเซาะทั้งแซะมาเห็นน่ะ ห่วย เฮาเฮ็ดวัดมา อยากให้มันเป็นสถานที่แดนมงคล สมญาติโยมมากราบมาไหว้ ประดิษฐานพระพุทธรูป เป็นสถานที่วัดปฏิบัติ วันดีคืนดีพวกตาแดงๆ ผมตึกๆ ติ๊กๆ เข้ามา โอ้ บ่ไหว เปลี่ยนใหม่บัด เปลี่ยนกติกาใหม่ ผู้ใดว่าเฮ็ดจั่งซี้แล้วมันดี บ่มีเหล้า มียา หูแจ้งตาใส มีพระมาเทศน์ให้ฟัง พระเจ้าพระสงฆ์หลายรูปหลายองค์ งานก็บ่ได้สิ้นเปลืองอิหยัง ตามกำลังทรัพย์เฮามี แม่นบ่มีจักบาท ก็เผาให้ได้ เพิ่นจะเอามาเผาเฮ็ดนำข้อกติกา ว่าซั่นซะ บ่ต้องว่ามีเงินจั่งสิเผาใหม่นั่นนะ โอ้ย ข้าน้อยบ่มีจักบาทเด้ แต่สิเฮ็ดนำหลวงพ่อเบิดนั่นล่ะ ว่าซั่น มา สิเผาให้ ว่าซั่นซะ บ่ยาก ว่าซั่นซะ จั่งบอกก็บ่ใช่ฟ้อง บ่ใช่ฟ้องมาแต่เพิ่นเบิดนี่ เพิ่นสิฉลองอยู่เฮือนเพิ่นซะก่อนนั่นล่ะ เพราะลูกหลานพี่น้องเพิ่นได้กินได้เล่นซะก่อนเพิ่นว่า โอ้ย บ่เอามาเผานำเด้อวะ มักม่วนก็ไปม่วนนำเพิ่นโลดวะ เขาตั้งกติกาใหม่แล้วเด้อวะ เอามาเผาอยู่พี้ บำเพ็ญอยู่พี้ เฮ็ดนำเบิด เฮ็ดดีพร้อม ว่าซั่นซะ ญาติพี่น้องแทบบ่ได้เมื่อยพุ้นน่ะ เพราะว่าอาหารการกิน บ่ว่าพระเจ้าพระสงฆ์นะ เฮ็ดให้ดีเบิด มั่นใจว่าเฮ็ดให้ถูกศีลห้าพร้อมนะ บุญที่มันบ่ถูกศีลห้ามันบ่ได้หยังเด้ ส่ำหาบแมวซ่าช้างนั่นแหละ มันเรื่องโลดเด้ บ่ได้ บาปก็คือบาป บุญก็คือบุญนะ แลกกันบ่ได้เด้ ฆ่าสัตว์เล็กสัตว์น้อยจั่งซี้ เพิ่นบ่เคยบอกให้ฟัง หลวงปู่มั่น มันเพิ่นอาพาธหนักมา สิมรณภาพ เพิ่นให้ลูกศิษย์เพิ่นหามหนีแต่เหิง ย่างไป ไปมรณภาพอยู่พุ้น วัดสุทาวาส เมืองสกลนครพุ้น จากบ้านหนองผือนาใน เพิ่นว่าถ้าเฮาตายอยู่นี่นี่ แขกเหรื่อทั้งหลายทั่วประเทศก็สิมา ยินข่าวว่าเฮามรณภาพ ลูกหลานชาวบ้านหนองผือนี่ก็สิต้อนรับขับสู้เขา สัตว์เล็กสัตว์น้อยก็สิมาปรุงมาแต่งมาฆ่าเป็นอาหารต้อนรับ ชาวบ้านเขาก็เฮ็ดญ้อนฮักเฮานั่นเด้ ย้านเสียหน้าเสียตา แต่ว่าเขาบ่ทันถึงอรรถถึงธรรม เขาก็สิบาปไปนำเฮาตาย เฮาตายแล้วเขาก็สิบาปญ้อนเฮ็ดอาหารการกินสัตว์เล็กสัตว์น้อยต้อนรับกัน เพิ่นยังว่า บ่ได้ บ่ได้ สัตว์เล็กสัตว์น้อยก็สิมาตายนำญ้อนเฮาตาย พาเฮาไปหม่องอื่นซะ เพิ่นประชุมกับลูกศิษย์ภายใน พระเจ้าพระสงฆ์ลูกศิษย์เพิ่น ให้เจ้าให้นายหม่องเขาพร้อม สถานที่พร้อมด้วยกำลังทรัพย์ ให้จัดเฮ็ดเอา เพิ่นว่า เพิ่นจั่งเฮ็ดแทรกขึ้นเกวียนแล้วก็พุ้น ย่างบ่แม่น 7 มื้อพุ้นบ่ พักอยู่สองหม่องก็จั่งฮอด จั่งมรณภาพอยู่ในเมือง โตเมืองสกลนคร ชื่อวัดสุทาวาส หม่องเฮาไปกราบ พิพิธภัณฑ์เพิ่นนั่นน่ะ คุมื้อนี้มันคนตายเลี้ยงคนเป็นเด้ ยังเว้าอยู่ แต่งตัวออกจากเฮือนขี่มอเตอร์ไซค์มางานศพ แต่งบ่เข้ากันกินเด้อ ที่หิวมากระดอกกระเดี้ย ว่าแต่ออกมาบ่หั้นเนาะ พอดีเนาะ กินแล้วบัดเอาศพออกป่ากลับมา โฆษกประกาศอีก แขกผู้มีเกียรติเด้อนะ เจ้าภาพมีอาหารเลี้ยง แวะบ้านเจ้าภาพกันเด้อ เพิ่นว่า กินอีก เพิ่นว่า โอ้ย ข้อยบ่ได้อยู่กินนำเด้อ ห่อให้ติดมือให้อีก ว่าซั่นซะ ห่วย มันคนตายเลี้ยงคนเป็นตั๊ว คนตายมีเงินเด้ล่ะเนาะ เงินฌาปนกิจน่ะ เงินฌาปนกิจนี่ มันต่างจากคนโบร่ำโบราณ เป็นเด็กน้อยเฮาจำได้ เอาข้าวสารไปซ่อยมัน เอาปลาแดกขี้หล้าไปซ่อยมัน มันบ่มีหยัง แม่มันตายจาก อีโตนมัน คุมื้อนี่พวกไปสั่งกิน ฮ้องกิน คันถ้าเมียมันเป็นแม่ครัวอยู่ในงาน แฮ่งได้กินดี บัดผัวเพิ่นไป แม่นบ่พ่อดอน เพิ่นฮู้จักว่าผัวเพิ่นมักลวกขาลาย ลวกมาโลด โอ้ย จักสิว่าจั่งใด นี่ว่าคนตายเลี้ยงคนเป็นหยังวะ ถ้าพามาทางถูก ก็บ่เอาแล้ว ย้านไทบ้านเว้าพื้น เขาบ่ได้กินนำ มันว่า โอ้ย ส่ำสิกินมันบ่อึดบ่อยากดอก แม่นเฮ็ดให้มันกินมันก็เว้าพื้น เฮ้ย บ่กุ้มซ้ำ เพิ่นว่า ทอดแต่ปีกไก่ เพิ่นว่า ไปยามใดเห็นแต่ทอดปีกไก่ เพิ่นว่า บ่กุ้มเงิน 120 กูซ้ำ เพิ่นว่า แน่ มันบ่แม่นเงินไปกุ้มคิดทุนคืนได้ เงินม่วนน่ะ ฟังแต่ชื่อมันน่ะ ฌาปนกิจสงเคราะห์ เป็นมติหมู่บ้านเฮ็ดกันสงเคราะห์ขึ้นมา เพื่ออยากให้คนบรรล้มหายตายจาก พอได้มีเงินแหน่ ลูกเต้าเหลือมาก็พอได้ใช้ได้สอยแหน่ ว่าซั่นเด้ บ่แม่นว่าเงินสิไปเอาทุนคืนเด้ เงินม่วนนั่น มันเงินม่วนเอาทุนคืนน่ะ คือบ่เอาทุนนำเขาจักเทื่อแหน่ 15 มื้อไปเขาก็จั่งให้หลายเด้ คือจะบ่ได้คืนจักเทื่อเนาะ ซานเนาะ คือบ่ไปทวงเขา เงินม่วนเอาทุนคืนนั่น เงินม่วนเนี่ยเงินไปซ่อยกันตั๊ว เฮาคิดใหม่เด้อ บ่แม่นเงินไปกินไปอยาก ไปอยากได้กินอิ่มท้องอิ่มไส้เด้ บ่ต้องจำเป็นแฮงปานใดดอก ซ่อยกัน ไปซ่อยก็มีจิตใจซ่อยอีหลี อย่าสิไปเบียดเบียนกัน อย่าสิไปแนะนำทางบ่ดีกัน นั่น บุญก็เกิดขึ้นแล้วเด้ ความปรารถนาดีเด้ จะกลับมาแล้ว ว้าย ไปยามใดก็ทอดแต่ปีกไก่แบบนั้นแน่ บาปเกิดขึ้นแล้วเด้ ว่าซั่นซะ ตอนนี้ติดติงเขาอีกแล้วเด้ บาปเด้อ มันสิเอาให้คนเห็นดีนำเฮามันบ่ได้ดอก แต่ว่าเฮ็ดจั่งใดเฮาจั่งสิเป็นคนดีมั่นคง บ่ไหลลงไปนำความบ่ดีของคนนั่นนะ นี่มันสำคัญหม่องนี้ จั่งว่า เอ้า มื้อครบรอบแม่ใหญ่มา แม่ใหญ่มาก็เป็นผู้หนึ่งที่บุกเบิกสร้างวัดร่วมกับหลวงพ่อมา พ่อใหญ่บุญ 2 ปีก่อนสิเสียนี่ก็เต็มที่เลยนะ กับหลวงพ่อไพนะ พ่อใหญ่บุญนี่นะ ย่างขาวๆ ผ้าขาวๆ ผมขาวๆ หนวดขาวๆ แม่เฒ่า พาไปหม่องใดก็ไปนะ พ่อใหญ่ดี พ่อใหญ่บุญ พ่อใหญ่บุญดี พ่อใหญ่บุญดีแต่งตัวดีดอก เอิ้นแต่เพิ่นพ่อใหญ่ปลัด ไปใส่แต่งตัว ทรงผมว่าแม่นมิตรชัยบัญชาพุ้นเด้อ พ่อใหญ่ดี แต่กี้อยู่กับผู้เฒ่า ผู้เฒ่าก็มีแต่คนพิการส่วนหลาย พ่อใหญ่พุทธนะ ก็เป็นโรคขี้ทูดกุดถัง มาอยู่นำพรรษาหนึ่ง โอ้ย เลี้ยงผู้เฒ่าอยู่นี่ พ่อใหญ่เม้งก็ตาบ่ดี พ่อใหญ่ดีก็ขาขาด พ่อใหญ่มี บ้านหนองคู พ่อใหญ่สัง สมบูรณ์แน่ สองเฒ่านี่ พ่อใหญ่บุญนะ ก็บ่แข็งแรง ก็ถือว่าแข็งแรงก็ดีกว่าหมู่ บ่มีหม่องเสียหม่องเพ ว่าซั่นซะ นี่ อยู่นำกัน เลี้ยงผู้เฒ่าอยู่นี่นะ จนตายนี่จากกันไปพุ้นน่ะ แต่ละคนแต่ละท่าน พ่อใหญ่บุญนี่ก็เป็นผู้ปราบแม่ใหญ่สีกา ยามหลวงพ่อจ่มหลวงพ่อฮ้าย ก็ว่าไปเว้าหาหลวงพ่อฮ้าย จ่ม พ่อใหญ่บุญก็ปราบไว้ ว่าแต่เพิ่นฮ้าย บ่เบิ่งเจ้าของ เจ้าของผิดก็บ่ฮู้จักว่าเจ้าของผิด คันเพิ่นฮ้ายเพิ่นบอกว่าแต่เพิ่นฮ้าย นี่คือคำบอกพ่อใหญ่บุญ ว่าซั่นซะ เพิ่นสิปรามว่าจั่งซี้ แม่ใหญ่สีกาก็อ่อนลง ว่าซั่นซะ อยู่มาจั่งซี้กับผู้เฒ่ามา พ่อใหญ่บุญดีนี่ พ่อใหญ่ลีนี่ขาขาดย้อนขี่จักรยานล้ม เพิ่นเว้าคุยให้ฟัง ขี่จักรยานล้ม บาดนี้แผลน้อยๆ หนึ่งดอก เพิ่นบ่ค่อยไปหาหมอ เพิ่นบ่ไป เพิ่นว่าซะ บ่ไปหาหมอ จนมันเป็นแผลบาดทะยักเป็นใหญ่ขึ้นมา เพิ่นจั่งได้ไปหาหมอ ก็เลยตัดถิ่ม เพิ่นว่า นะ อาชีพของเพิ่นนี่คือไปหากบมาแล้วมาขุดโพรงไว้ ให้มันลงไปเกี่ยขี้ดินอยู่หั่น เอาไปขายก็ว่ากบเสี้ยน นี่เพิ่นบอกอาชีพเพิ่นให้ฟัง พ่อใหญ่บุญดี โอ้ ลาวฮักนางบัวไพเด้ พ่อใหญ่บุญดี พ่อใหญ่ดีขาขาดแล้วก็ได้ เขามาไล่ในผีป่าช้าเด้ นั่งไห้โงกๆ อยู่ข้างศาลา ไห้ออกสะอึกสะอื้นดีๆ นี่ลาว มันก็คือจั่งบ่แม่นคนบ้านเดียวกันโพด ลาวว่า พวกมาจังหันอยู่นี่ก็คนบ้านจิกตั๊ว ลาวว่า นี่คือคำเว้าพ่อใหญ่ดี ว่าซั่น พ่อใหญ่ดีขาขาด จั่งว่ามื้อนี้ก็ถือว่าทำบุญอุทิศให้ผู้มีคุณกับลูกกับหลาน กับพี่กับน้อง ผู้มีคุณกับพุทธศาสนา ผู้มีคุณกับพระเจ้าพระสงฆ์ แนวที่มันได้มาจากเฮือนพ่อใหญ่บุญ พ่อใหญ่ แม่ใหญ่มา คือ กอไผ่ แต่ก่อนเฮ็ดวัดใหม่ๆ กอไผ่ลำใดก็บอกเขาไปตัดเอาอยู่เฮือนแม่ใหญ่มา เพิ่นมีกอไผ่หลาย บาดนี้เฮาก็เลยคิดใหม่ ป้า อันใดก็ขอแต่แม่ออกแท้ หามาปลูกเองบ่ได้บ่ คิดในใจนะ จั่งได้คิดริเริ่มปลูกกอไผ่ขึ้นมา มาถามซื้อปีหนึ่งสองเจ้าสามเจ้าก็ได้ ถามซื้อไม้ไผ่นี่ พระก็แนะนำให้ขายเด้อ บางรูปบางองค์เจ้าอาวาสมาเห็นได้ไป เพราะมันงาม เฮาบ่มีจิตใจจักนิดเดียวเลยว่าสิขายไม้ไผ่ เฮามีจั่งใด เฮาคิดว่าหาลูกหลานพี่น้องญาติโยมผู้เฮาใช้แฮงเขา ขอแฮงเขาเฮ็ดนั่นเฮ็ดนี่ เพื่อหยัง เพื่อเขามีธุระอยากใช้ไม้ไผ่ เขามาขอเขาก็สิได้เอาไปใช้ เพียงแต่ว่าเก็บเมี้ยนกิ่งปลายมันม้วนตัดออกให้เรียบร้อย ให้มันแปนหูแปนตา อย่าได้ฟันกะละกะลายทิ้งไว้เท่านั้นเองนั่นนะ เป็นหยังจั่งซั้น แต่ยามบ่มีเฮาก็จึงขอนำแม่ออกเด้ ไม้ไผ่ มันเจ้าของมีเจ้าของสิไปขาย มาอายเพิ่นนะเนาะ พอดีเนาะ อายเพิ่นนะเนาะ พ่อดอนเนาะ แม่นบ่ล่ะ โอ้ย พวกนี้ได้ขายผัก อัน หอมเปโลละ 200 300 ขนมก้อนเดียวก็บ่ได้กินนำเด้นี่ มันฮ้านหอมเปมาขอแต่ไม้ไผ่เฮาเด้นี่ จั่งซี้แหละ คือลูกหลานคุมื้อนี่แหละ มีกินมีอยากอยู่คุมื้อนี่ บ่คิดได้ว่าพ่อแม่ ไฮ่นาพ่อแม่หาให้มาได้จั่งใดนั่น แม่นบ่ล่ะ ก็ว่าแต่เจ้าของเก่งกว่าเพิ่นอยู่เด้ ห่วย ผู้ปาดคันแทคันบักใหญ่ กับผู้อัดคันแทขาดนี่ ผู้ใดมันสิเก่งกว่ากันเนาะ ซานเนาะ คิดเบิ่งเอาติล่ะ โอ้ย มันว่าปาดนำบักหอมเป โลละ 200 แล้ว ถุงละ 200 แล้ว เพิ่นว่า โอ้ย บักหอมเปมีราคา มาจั่งหั้น ขอให้แซ่บไว้นำกอไผ่กินนำก่อน คือเฮ็ดนำไม้ไผ่มันเบ็ด ฮ้านบักหอมเป บ่ว่าเด้ ว่าแต่ มิดซีดี ว่าไว้ซื่อๆ ดอกว่า บ่อยากดอกว่า แต่เฮายังคิดพ้อ แม่ใหญ่มาบ่ แต่มาสร้างวัดพุ้นเด้ เรื่องไม้ไผ่ เฮายังคิดพ้อกับแม่ใหญ่มาอยู่ ไปเอาอยู่เฮือนเขาน้อย ไปแล้ว ไปตัดแบกมาแล้ว บัดบ่มีดอก ตะกี้ รถแต๊กๆ ก็หายาก รถซุกอยู่มา เอาหลายลำ เอาบ่หลายลำ ไปสามสี่คนก็แบกมา คำนั้นมันขึ้นในใจเฮาว่า เฮาสิไปขายจั่งใด เฮ็ดจั่งใดเฮาจั่งสิบ่ได้ขอแม่ออก จั่งสิเป็นที่พึ่งให้แม่ออกได้ คือปลูกเอาเท่านั้นแหล้วบาด หาไม้ไผ่มาปลูกนั่นบ่ จั่งเฮามีไม้ไผ่เต็มอยู่นี่ เห็นบ่ ผู้ใดมาก็ได้ ผู้ใดมาก็ได้ พ่อใหญ่ดอนเอาเมือแต่ละเทื่อนี่จนขึ้นค้อยบ่ได้ รถแต๊กๆ นั่น หม่องทางดำนะ มันหนัก ให้ลงยุงเอา อ้าว เว้าให้ฟังซื่อๆ ดอก อ้าว อนุโมทนาสาธุเด้อ ให้ระลึกนึกถึงคำสอนคำบอก คำพ่อคำแม่เว้าไว้ ถ้าบ่มีวันระลึกนึกถึงมื้อแม่จาก พี่น้องก็บ่ได้มาตุ้มมาโฮมกัน บ่ได้มาอีหลัวจั่วจวก ถามข่าวถามคราวกันดอก ต่างคนต่างยาก หาอยู่หากิน คันเลี้ยงลูกใหญ่แล้วก็ยังหลานบาด เลี้ยงหลานใหญ่แล้วจักสิยังอิหยังต่อไปอีกล่ะ เฮาได้เรียนผูกไว้แล้วก็ผูกไปซั่นแหละ สิว่าจั่งใด คือบ่คิดว่านี่แหละ พามันหนีมันบ่หนี ก็ไปหาคือเก่า พามันหนีโดนเติบอยู่เลย ว่ามัน 2-3 ปี พาไปย่างบ่หนี ไปเจออีจอน เซ็ตอีจอนซ้ำ อีจอนเทศน์เอาบาดเดียวไปอาลาดเลย บาตรก็บ่ยัง จีวรก็ปล่อยเลย อ้าว